بسم الله الرحمن الرحيم الحمد لله رب العالمين بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف المرسلين وعلى آله وصحبه أجمعين أشهد أن لا إله إلا الله وحده لا شريك له أشهد أن محمدا عبده ورسوله رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي السلام عليكم ورحمة الله وبركاته هاي ني تي هو موت كي إن شاء الله tan telamu te temu hal kau bi Allah subhanahu wa taala pui hau ma ampon na pa ong to ti play si athor ni nun ye hau ha gang ong ki yu ong ki ko sim mai ha cha sauda tan khat ni ha gang alhamdulillah nun ye tong islam tuai tong cham tuai tan sap kai nyung อาจีก็สมสาวดานในหางกงตะเลาก็ตะตองละเการิสกีอันต่อหิงะสมคีต่อตีปลายปุ่งเตยกันฮัมดุลิลละตันกันฮุปิโมดบะคุณอัสัดในละเกาบิอัลลอฮฺสุบฮานุวะตะลาเปื่อยกันฮุรหมัดฮุอาฟิยัดฮุกลาห์มังอัสซาบตันอัลลอฮฺสุบฮานุตะลาเปาะตระจัดกัดกลองต่อตีตะลำชุรุกาตันอัลลอฮฺสุบฮานุตะลาเปลไปกัดมึงazab to dalam kubur amin amin ya rabbal alamin dan insyaallah pa hagai ke dan ja ja hangai nga to ti si athoni te akan hismiang jinazah semiang jinazah to di semki tirai hatai mesmiang zuhur plo hatai mesmiang zuhur plo dan mejat akan hipana tau to ti Covington the house of mercy to ti Covington เกี่ยวกับอัลลอฮฺสุบฮานุตะลาไปกันฮุรหมัดตันกันกว่าทำนามันไงแต่เรากันนางกันกว่าโควิดไงแต่ปีมีว่าแต่สายเท้าเยอะกันแต่ทัดว่าเยอะไงทัดมึงกว่าโควิดแต่ปีกันแต่ปีอุโมงค์นี้ห้องกว่าทำนามันไงนั้นมีว่าแต่สายกงโตดิสิอัทอนิกิกันเสมียงจินาซาบิกันแต่ไม่ตามเขาคุณซูฮุรอินชาอัลลอฮฺที่เสมียงจินาซาบิกันต่อที่สมกีเทศียะตอนนี้อินชาอัลลอฮ์ยังมีวันที่ใช้ลานุคันไลฟ์ว่าไงลำนี้แต่ปีละเทต่อไปกันลำเนี้ยที่นั้นเทไลฟ์นะว่าอินชาอัลลอฮ์ zoom ปัตมือลำ zoom อีลันอีปืนยึดมืออ๋อสลามะกัมตมือมันตอนบอกมันตมือมันนะมันเตอร์ซูบัยตาก็แล้วตมือเตอร์ตมือบังกาเองแล้วบอกมันตาหุ่มนิดตมือมันก่อนzoom นั่นก็ในzoom ก็เล่นพาวเวอร์พอสนั่นนะงัดยาอ่อนจะไป zoom กล่าวนั่นนะบอก zoom เล่นพาวเวอร์พอสต่อที่เพจจามเสียทอก็เขาต่อที่เพจเล่นก็เขานำไปนั่นนะอินชาอัลลอฮ์atau rukiyah tong share sana share zoom tolong kan sala comment na hoi hai ho tau on te bo nam comment insyaallah okay now what they ho tum plo minit man gai mong te kai asat yenan te gai ni natal hala jai mengge masalah yo le mudallas gai te lau te jai mudallas tetapi nyo klah poi ho jai te no gai ni te jai mengge mudallas ما هو مدلس นั่นก็ฮัติสมุดดัลลัสนั่นฮัติเหยาเพิงนั่นก็ฮัติมุดดัลลัสนั่นเหยาเพิงนะมุดดัลลัสพอมานามุดดัลลัสอยู่เล็กเฉพาะตัวในเอกลาปีนั่นเล็กเฉพาะตัวปะตุยภาษาจำไรกงยาวกับเต่าตีนั้นดัลลัสมุดดัลลัสนั่นกงยาวกับเต่าเกี่ยกงยาวกับเต่าเกี่ยจาวบมาฮุลมุดดัลลัสฮักเกนยูนั่นเอวมุดดัลลัสนั่นก็ฮัติสมุดดัลลัสนั่นฮัติเหยาเพิงmudallas what is mudallas
หัวยูนันอิทอิสมาเกเกกงมันฮัติสกงดัตอวัตราวาหูเนเรเต็ดฮอริวยัดยูราวินฮักังราวีวันเนเรเตอร์ราวินอัมอันมึงฟรอมมันฮูมนะฮูมมันนะไฮอัตาอุกังกงก็ดสเปียเปียซามีอาโยฮูฮัมมัดก็อินดีดซามีอาฮียูสทูheard the hadith from or used to learn the hadith from Sami'a is from here, heard past tense from here Sami'a Iber Sharif Sumat Pe Oke To Khom Ya Khang Ya Gone Chang Ea Ok Khang Ya Gone Inshallah Khom Ya Thin Yau Chi Sa Nau Sami'a Muhammad minhu mengnyu from it from him not from it from him ma hakeke kong what lam timta or not yasma'u Muhammad he hear minhu from him mengnyu min mengnyu nyu min meng ghairi timta or without min ghairi in English say without ay yadhkura ay an sepepe yadhkura nyuspun without ay yadhkura mention annahu sepepe nyu indeed it is min the hadith sepepe nyu mena sepepe hadith nan sepepe nyu lakam a sepepe nyu mena sepepe gangkung riwayat nan sami'a Muhammad nyu He heard that hadith, or he heard that hadith. Iyahu pa'nyu, pa' hadith nanan, minhu mengnyu, menggangkong riwayat hadith. Yinan, tui pepnuk cam, lang tui pepnuk cam boleh nyu nan hadith kong metahagang rawi, hou riwayat nyu mengugang kong nyu pian pang hadith mengken. Menanyu riwayat hadith, menggangkong, mengtun tepken, mengtun tepnyu. Nah, ปาริวยัดกงยูติฮูฮัมมัดยูมังกัดโอเหมือนนั้นอยู่เลยยูริวยัดฮะดีสยูเพนริวยัดมังตัวนั้นสารเตียนเตียนเพนริวยัดมังลันกิตามอัตาริวยัดฮะดีมังลันเปล่านะเอาฮูฮะดีกไกนั้นฮูเพนมัดโอแต่ตะปีฮะดีนั้นองค์นิสัยเตนั้นมัดนิสัยเตเลยละลายยีนั้นไกลังมาตูนยาโกมก็ตูนเกาเอ๋อกับแผ่นริวยัดมึงเกิดไรตีนั้นไหลและตูนยาโกมไหลตัวน่าวมันนั่นอยู่ริวยัดหัดตีกองติมตาโอหัดตีนั้นอยู่มัดมึงตูนกับยงนะตีเฮาหัมมัดยูมึงเกิดโอห้องติมตาโอสะปุดคันไหลยูตีเฮามัดหัดตีนั้นมึงเกิดโอมันนั่นริวยัดหัดตีปล่อยน้าอยู่คันและหัดตีนั้นอยู่หุ่มตามัดมึงตูนนั้นโอมันนั่นอยู่หลบเต่าม so ันสัญลักษณ์ที่ผมตัดตัวตุนหากังตุนนี่สูบเบิ่งงานไปอ้อสูนายฟัลไปอ้อสูอัลลัมไปอ้อพอหากังตุนนี่เกิดนายฟัลเกิดอัลลัมเกิดเบิ่งงานปลาเปลี่ยนไล่ไงไปที่ริบยาตีมังตุนสูบเบิ่งงานนี่อ้อมันนั่นแหละสูหุยอมไปอ้อตัวตายเต๋อยนั่นติดตุ่มหนึ่งแต่สูอีคลาสไปอ้อนั่นสูหุยอมไปอ้อแต่ปีแต่คันริบยาตมังตุนก็เบิ่งงานนี่หุยอมเชียงTetapi hati ini nih, orang tuan lebih ngan ini nih, orang tuan kong ngan cuy kat kelong, kat lebih ngan ini nih, tuan tetap gay. Tapi orang kong lebih ngan orang nan, mat hati nan meng tuan tetap gay nih. Dan kat nan tuan tetap gay gay, atau lah gang kong riwayat hati gay. Pelau tiaw kan meng ngan ngan nan oh. Kan meng ngan ngan nan oh, kaya ngan ngan nan sul beri oh, yunan teh kan meng ngan tuan tetap gay nih. Tetapi hasa hati ini nih, kong teh riwayat ini tiam tamat meng tuan nih oh.เพราะเต็บเต่าเอ๋เต็บเต่างันองนี้นั้นเพราะแต่ละองตูนเธอนี่ลายริวยัดอย่างนั้นก็อิ่วอย่างละมุดัลลัสไงเพื่อมันเท่าเลยอย่างนั้นอินชาอัลลอฮ์แต่การที่หนาวตาลนั้นแต่นั้นฮะปีละก็สู้เต๋อละฮะตีละฮะตีสมุดัลลัสนั้นฮะตีนั่นก็อิ่วละฮะตีมุดัลลัสพออันหนึ่งงะคงอยู่งะอีนั้นก็อิ่วละตัดลิสตันกางคงงะอีนั้นก็อิ่วละมุดัลลิสตีดินหกเหล่าบอกหน่วยนะเตียนฮะซานอิเลมุดัลลัสมุดัลลัสุนลำอาลามุดัลลัสุนนั้นมันฮะดีสนั้นฮะดีสนั้นก็อิเลมุดัลลัสแต่มนุษย์คงง่ายนั้นนะมนุษย์คงเต่านั้นอิเลมุดัลลิสลำอีลีมุดัลลิส
ตันอันนั้นง่ะคงเทตัวง่ายนั้นอยู่เลยตัดลิสตัดลิสพอพบหน่วยตัดลิสนั้นตัวพบหน่วยจำแต่ละเต่าเต่าตัวนึงคงหุ่นเบื้องงันอ้อตัวนึงคงตัวเอฟนั่งกันนี่ปนเบื้องงันตัวนึงคงเบื้องงันปนนั้นอยู่เลยตัดลิสตัวชารีฟwhen somebody asks you what is mudallas, mudallas, you have two sheikh, you have two teacher. One teacher he is famous, and another teacher not famous. But the hadith, the teacher that not famous, heard that hadith from the teacher. It is your he is your teacher, but he's not famous. But you heard this hadith from this teacher, but you hide this teacher and you say your teacher said.You narrate this hadith from your teacher. At that time, the hadith called mudallas. At that time, the hadith called mudallas. Inshallah, I hope you go. Inan masalah soal lembu pelutua. Ma huwa mu'allal? Nengko hadith mu'allal nenen? Nah, hadith mu'allal nam kenenen. Hadith nyu yapeng. Masalah ni lan boh tentian neng tuntun neng kong lang kitab bulul maram ni. Lang kitab bulul maram ni ni.อันเสร็จบทตุนๆหนึ่งกัดหลังกิตาบุลมารอมนี่ตัวภาษาจำตัวเป็นไล่เล่นไปกิตาบุลมารอมตัวภาษาจำนี่นี่บอกกันลุจะไปฮัติสิ่งฮัติสมอัลลัลลิโลโลบันนั้นอยู่เลยก่อนกันก่อนกันนะฮุอัลมูแล้วอัลฮัมดุลละเสียมลูกไอ้คงกัดหลังตีกิตาบุลมารอมตัวพบหน่วยจำแต่ปีกลางคงหลังนี่นี่กัดกลางอัลมูฮัดีสกัดสมคู่อัลมูฮัดีสอ๋อยันนั้นตีโต้หนึ่งกัดหลังพบหน่วยอัลมูฮัดีนั่นหลังช่องจัลลานคงพบอุลามะกับได้ยันเลยเตียนเตียนเท่าไงไล่เตียนอัดกันให้นำสั่งจะไปไล่แต่ปีแล้วเขาคันหูมองอัลต่อหิมใหญ่คนนี้โอ้ไงตีนั้นบุลมารามในหลังที่จำเสียมแต่ปีกัดลุฮัดีลุบุญริวิญญาณฮัดีนั่นลุยออกอ้องตุ้นตุ้นกัดอัลลัมโลไงแต่ปีอัลลัมหนึ่งยกไงเข้าหนึ่งก็อัลลัมกับอัลมูฮัดีหนึ่งก็อัลลัมกับปัสซามหนึ่งก็อัลลัมกับตัฟซีรยันนั้นบุลมารามนี้ตุนตุนกงหลังบุลมารามนี่กัดกลางอัลมูฮัดีสกัดหูมกูอัลมูฮัดีสโลนอ้อยนั่นเนี่ยติดตัวนึงกัดหลังพวกนุ่ยฮัดีนั่นนั้นมหลังอัลมูฮัดีนั่นกรีหลังยาวฉลานอุลามะฮัดีสองนะฮะเป็นเลยเตียนเตียนไปบล็อกบนไปเองบนตาบุลมารามบังไก่นั้นเท่าไรลันใหญ่กันเกียร์อินชาอัลลอฮ์โอเคดังก็ฮัดีสมอัลลัลฮัดีอย่าเปื่อว่านั้นจะว่าหัวอยู่นั้น it is มาเกี่ยเกี่ยกงมาการน้ำตายะfihi in it au fi sanatihi or au atau fi di dalam sanatihi sanatnya illatun ta'illah na illatun ta'illah illa illah nam kri ya le to lang ke la le yu mana illa mana nyem ta gwa hati bu nyem ta gwa ni to pinan na illatunKhafiyyatun, illa illa is the reason, a sickness. Now in English, Sharif, illatun is, original word for illa is sickness, or reason. Khafiyyatun tadao, tadao, illa kung tadao, kung thay, thayem ni, avam ni, mkanei na thao o, tapi ulma hati kang thao. Khafiyyatun tadao.High, that high inside, or that small reason, small sickness that make that hadith qatihatun kong ngak pe hadith ni cenggua. Nah, qatihatun, qatihatun ni pupnui le kong klau ngak pe hadith ni cenggua. Nah, that qatihatun that make the hadith, nah, to become doif.Fi sehatihi, fi di dalam sehatihi, sahih tak nyu. Mananya lah illa sebab kong tetau renen. Nyu klau nyu ngak pegai hati kong sahih nan pegai nyeceng hati sahih over. Ceng sahih over. Wa zahiru, dan kong tetau mengnyu. Zahir is outside. Assalamatu minhu, selamat mengnyu. Menapi lah hati ni keikal ngiu na, hati ni selamat men.มันน่าหุ่นกันอาทิตย์ต่อเอฟเออแต่ปีอุลมะอาทิตย์นั้นก็ได้ยี่บอที่ตะลำละอาทิตย์นั้นสปอบไม้เมืองบันนีนั้นก็ได้ยงงับกับอาทิตย์นั้นจังอาทิตย์ต่อเอฟอย่างนั้นหลังที่จำเลยอิวมันน่าอาทิตย์มอัลลัลนั้นยูนันอาทิตย์คงมาตาอิลลัตที่ตะลำยูอาท้าวที่ตะลำสนัดยูคงงับเพื่อยูที่หุ่นจังสายเออนะยิ่งตาสปอบคงงับกับอาทิตย์นั้นจังสายเออแต่กะลึงยิวเวอร์
yêu bố lại xa lạ mặt mừng nhu mân. Mà nó tiếng yêu cái lần yêu nó bố lại tí nó xa lạ mặt mân. Hả tí nó chân hả tí xa hề mân. Hả tí xa hề nhóm ta là mới xa rạch cũng tế bại cam cam mấy ta lập nó vừa. Hả tí xa hề nhóm ta là mới xa rạch. Bố hả biết là tiếng yêu một cái lần yêu nào. Yêu bố hả tí nó xem mân. Ta ta bí cả cái tà lầm nó nên. Hả tí nó hô xem ồ. Như chân hả tí nó hả tí tỏ êm. Hả tí tỏ êm. Mà xa lạ nhu. Tăng hả xa mà xa มาสั่งยูเลยฮะซาฮัดดีคงอาอิชะห์รอติยัลลอฮุตะอาลาอันฮะกัดไลและกับบะละบะดอนิสะกานะรอซูลุลลอฮิศ็อลลัลลอฮุอะลัยฮิวะซัลลัมกับบะละบะดอนิสะอิฮิซุมมะคอรจะอิลัสศอลาห์วะลัมยะตะวัดดอวะลัมยะตะวัดดอนะและนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมกัดเพียนจมติวกันจมติวกันเพราะกัดเปียนะสเมียงเพราะกัดมีอะสเมียงอ๋อ นะกัดเปียนะสเมียงกัดจอมติวกัดเปียนะสเมียงพวกกัดเฮามีอะสเมียงอ๋อพออิลลาฮัดดีนั้นกันนั้นนะเปียนไรแต่เอสนัดฮัดดีนั้นนะจังไงไรอะไรแต่เฮาหน้าไปฮัดดีนั้นตะเลนในการในคำนึงเลยอ่ะเปียนไรแต่เอสนัดฮัดดีนั้นนั่นเรื่องการกุ้งเรื่องวิญญาณฮัดดีนั้นนะสุฟยานอัสซาวรีกุ้งเรื่องวิญญาณมึงมึงหากันรอวีและวางงานเนี้ยแต่เนอ แต่เอียนั้นว่าเลยซูฟยานของอ่องกันกุ้งรอวีนั้นกันนี้นั้นเกิดนั้นนั้นฮัดดิสเฮตแต่ปีอุลามะกันตัวเอียนั้นว่าก็ตัวเอียนทำยังก็อิหม่ามชาฟีอีกันเลยยะไลยะนะซูฟยานั้นกันนี้มัดมึงตูนกัดเปียตันโต้ไม่สับเก่าเนอะเกี่ยมอิหม่ามชาฟีเลยยะไลว่าซูฟยานั้นกันนี้กันมัดมึงตูนกัดเปียนั้นกันนี้ตันโต้ไม่สับเก่าเนอะปะก็ไม่ตอลอิสเมียงอ๋อ นะมานายยมักสัญญาเลยฮะยะไลปะฮะตีนิสะเฮเปียนะฮะตีกุมนบีจอมติวกัดบุกัดนัสเมียงบุกัดมืออิสเมียงอ๋อยะไลปะฮะตีนิสะเฮเปียนั้นตันโตมัสฮับเก่ายะนี่มัสฮับชาฟีอีนั่นแหละกันตันโตมัสฮับเก่านำกันนี่ปะก็ไม่ตอลอิสเมียงอ๋อยะนั้นฮะตีนำกันนี่ห้องสับปับอิลละตูนนัสเฮกะกุงเรียกว่ายะนั้นสุดอัลลัมอัลลัมสะเฮซะแต่ปีสับปับกะกะตลัมนะอุลามะเท่าเลยซุฟยานที่หุมัดมึงตูนกัดอ๋อ มันมึงกันไกลมันนั้นองตัวนั้นกันนี่งานสาเหตุแต่ซาฟยานี่ก็สาเหตุแต่ปีอุลมาเท่าเลยซุฟยานี่เอาดิสาเหตุซุฟยานี่สาเหตุแต่ตัวนี้ก็สาเหตุไงแต่ปีอิลละทำโยสปับแต่โยนั้นซุฟยานี่เขามันเอาเนียวเขาตอบมันเอาเนียวเขามันเอาเนียวฮัตตีนี่เขามันเอาเนียวอย่างนั้นจึงซาฟีละยะไลเยาะพ่อหุ่มแต่ฮัตตีนี่หุ่มแต่อิลละอย่างนั้นเอานั้นตันโตมัสฮับเกิดนั้นปะก็ไม่หุบตอลอิสเมียงเอาคือโยนั้นปีก็จอมติวกัน แต่ไปมาหัดตีนี่ยมตาอิลลาฮินั้นยินนั้นเอาเงินมาสับเชฟีนั้นกระดิกกระตลำน่ะตลับน่ะอัสซัลอาจจะกุรอานเปาเลอาอุลามัสตุมุนนิสะอาลีอาอุลามัสตุมุนนิสะฟะลัมตะจิดูมาอันฟะตะยัมมะมุซออีตันตอยิบะอะตาวฮุกะกะไมนะบอกพวกนุ่ยเลยกะกะเอ๊ะนะบอกนุ่ยเลยกะกะมาสลาห์นี่คือลาอุลมาโลแต่นั้นมุดหัดตีสมอัลลัลนั้นกันนี่มันหัดตีก็ยมตาอิลลาฮ์แต่อิลลาฮ์นั้นยังงับไปหัดตีนี่จังต่อเอฟ นาวกันอินชาอัลลอฮ์ไงนี่แต่หูมองตะกี้ไปเนี่ยก็สินะพอยาไลเอลแต่หูพะฮัมไม่เปอร์อ๋อหูพะฮัมโอจังเกสูบเกตไปกันแต่จังนี้สินอินชาอัลลอฮ์มาเต่ามองเต่าเนี่ยสินอินชาอัลลอฮ์เลมเบิร์กเราบ้าหัวมุตตาริบอัลมุตตาริบูนั้นก็ฮะดิสมุตตาริบนั่นอย่าเพิ่งนะมุตตาริบนั่นแล้วหูเจมลานั่นไงนั่นมุตตาริบนั่นมันหลังอยู่เลมลุ่มลาย มันอะไรวะยัดฮัตตีแต่ปีมันลุ่มลายฮัตตีมันลุ่มลายนั่นก็มันลุ่มลายอย่างเบิ่งจะว่าบุหัวอยู่นั้นมาเกะเกะกงรูวิยะกังฮูริวะยันบีตูรุกินฮัตตุมัตุมจัลลันตูรุกินจะจะก็มุลลักไห้ตรีมักเซลฮัมดุลลาฮ์อัสตาซาชุกรีอามีนวะลิกุมสลามโอเคมุขตัลิฟะตูรุกินฮัตตุมัตุมจัลลัน many way or many narration or many chain of many sanat Turuk Sharif Turuk from historic Tarid is way so you narrate from many way of the sanad Mukhtalifah chong tikau different Mukhtalifah different from each other Mutasawiyatin kung semu kau Mana jalan ni ko semu kang semu jalan ni ko semu Mutasawiyah semu kau Fi di dalam kuwah kang Mananya lah hadis ni nyemta tua tak nyemta klaw senat hadis ตอนเอาเนี่ยมันก็นี่กระเรียกว่ายัดไม้ไก่ตอนเอาเนี่ยกระเรียกว่ายัดไม้ไก่มันเสียงอย่างไรฮะที่คุณนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมบอกยายมึง
ย้ายมึงเกินมาย้ายมึงเกินเศร้าเละประดับนะและกาวยดจุบันตอนฮาซาริวยัดในปีสโลโลเลวสลัมคานซาริวยัดฮาซาริวยัดไม่เลยกาวยดจุบังห้องโลกลูตอนฮาซาริวยัดเลยจะปะโลกลูนี่ยังกระตุ้นตามหนึ่งริวยัดเลยโลกลูนี่กาวตะเล่าตามหนึ่งริวยัดเลยโลกลูนี่กาวหัดไตนะโลกลูนี่กาวตะเล่าโลกลูแต่นั้นฮะเตฮาซาเกิงฮาซาเกิงกาวเศร้าเลียฮาซาแต่ตะปีหนึ่งก็เลยหนึ่งฮะเตลริวยัดไม่เลยกาวปันบังนะยังกระตปันน้ำคะแนนโลกลูตอนฮาซาริวยัดเลยยังกระตุจูน้ำคะแนนโลกลูตอนฮาซาริวยัดเลยกงโลกลูนี่กาวเจยุตลาปีตาริวยัดใครเลยโลกลูน้ำคะแนนกาวยุเจฮะไตปีแต่นั้นฮะเปลี่ยนเลยแต่เอียสนาฮะเดนปนี้ก็ขังมันปนี้ก็ตะไลฮะตินี่ก็สหายอาทิตย์นี้ก็สหายอย่าเล่าหุ่นที่กล่าวอาทิตย์นี้ก็สหายตะไลริวยัดอาทิตย์นั้นสหายถึงกล่าวอาตาสหายถึงตัวขังถึงตัวแต่ปีเอานี่แหละใกล้ๆมันเสร็จเอานี่แหละกาวปันบังเอานี่แหละกาวจูบังอย่าเบื่อไหนมันนำช่องเก่าไหนปวดเกินเกินอาซาเกินกาวอาซาไปเจอคิดจังเอานี่แหละกาวปันบังเอานี่แหละกาวจูบังปวดปีหัวตาแกงมันเอาไล่มียาวๆไหนเอาไล่หลุดไหนเอาไล่ชงไหนกี่วันเดือนปีเขาตาหางปุ๋ยกาวสาวนึกกาวตาบังนั่นเยอะปุ๋ยยาวคิดจังเอานี่เลยเดือนปีกาวปันบังเอานี่เลยเดือนปีกาวจูบังหัดทีนั้นหัดเปลี่ยนไล่ปุ๋ยยุสนับยุคังยุเก่ายุสหายยุเก่าเหรอปุ๋ยนึกอยู่เลยมุตซาวิยาตุนสโมเก่านะมุตซาวิยา in English say the same feel cool in the power mean the power of the narration both of them sahay both of them strong not weak not doif.สวะอุนกาในอิทธิรับสมมติสวะอุนสมมติ even though in English say สวะอุน same or even though การในอิทธิรับฟิสันัด sometimes the อิทธิรับ happen in สันัดจะอิทธิรับนี่ต่อหนึ่งต่อติลำสันัดฮะดีสเอาอัลมาตันอัตาวนี่ต่อติลำมาตันฮะดีสยันนั้นเทปปนามยาวเลยฮะปีเลกสูตรเลยฮะดีสมุตตาริบนาตีเหปเตเลฮะดีกงหูสนัดโลอัตาวตัวสนัดอัตาวกล่าวสนัดตันสนัดนี้ก็สะแห่สนัดนี้ก็สะแห่แต่ปีพบนุยหัตินี้ไหลคไกตันพบนุยหัตินี้ไหลคไกต่อตะลำเกินกงฮาซานะอย่างนั้นเป็นไหลคังยาวเก่านำกันในหัตินี้ก็อยู่อยู่ในหัติสมุตตอริบตันหุกอมประดาหัติสมุตตอริบนำกันในนั้นเยอะต่อตะลำตัวเอฟก็เจ้าหัติสมุตตอริบนั้นต่อตะลำหัติตัวเอฟยาคิดจึงเทเลสนัตตัวนี้พอสาเหตุยาเก่าพอหับเป็นไรพอยริวยัดไม่พอยคิดเล่าเก่าพอเลยจังอติณติต่อเอเวอร์สปอบไม่เหมือนสปอบไม่เหมือนเท่าเท่าโอ้นั้นก็ให้กงช่องตาหักกังช่องเยอะนะตาหักกังช่องเยอะตาหักกังฟังหูจะไปเอาเยอะยินดีจังอติองนี่แหละใกล้ตอนองนี่แหละใกล้ปุ๋งเงินไม่เหมือนในปีฮาซาพอเตะกมลาเก่านี้มันน่าจะเล่นตาหักกังช่องเนี่ยนะตาหางชงเนี่ยแต่ตะปีเท่าตะให้ชงอ๋อเท่าตะองนี่ชงอ๋อเท่าองนี่ชงอ๋อเท่าอย่างนั้นจึงอุลมาฮัตติเกิดเมื่อฮัตติมุตตะเร็บนี่เจ๊ทำไมที่ตะลำฮัตติตัวเอฟก็ย่อเท่าเลมตามนี่ชงแต่ตะปีเท่าให้ชงอ๋อเท่าให้ชงอ๋ออย่างนั้นตาหยกลาหนึ่งปีอย่าไล่ปัญหาปลาปตุยตามเขาเอออย่าเล่าปลาติดตามเขาเอี่ยติมุตตาริบโอเคก็เอี่ยนอยู่ไรฮัดดิสสเลตุนเนี่ยก็เอี่ยนอยู่ไรฮัดดิสมาฟูสห้องฮัดดิสชาร์สนะอย่าไปตะล่าหัวติงันมาฟูซุนหัวติชาร์สแต่นั้นเป็นไรประตูตามเขาหัวเต้าเกะหัวเต้าจังนาเซมันสุดแต่สับไก่ยุ่งแต่ฮัดดิมุตตาริบนี่อาศัยอยู่ฮัดดิสเฮนะแต่เป็นยุคเฮลาเก่าปลอยยุคคังยุคเก่าเขาปลาให้ตุยตามเก่าจังเออแต่นั้นกับมือหัตตินี่กังกล้าเว้ยกับหุบดาวหัตตินี่เออก็ยัวยมกันนิ่มตาชงเยอะแต่ตะปีเท่าตะไฮชงเอออย่างนั้นจังไงเอียวเนี่ยก็จะงันอยู่เลยหัตติสมุตตอริบเต้นๆก็ซูมปังเขาเหมือนไปเออหัวเลือดดาวหัตเองมันเท่าปังจังไงอิชาอัลลอฮ์ปังเขาโอเคอัลฮัมดุลิลลาฮ์อินนาอัลกอนุไว้เพื่อนยาฮูดูมาสละฮัสดอินชาอัลลอฮ์มาฮุวัลมุดารัจนั่นก็หัดเดมุดอร์รัชหัดเดเบอร์วะนั้นอาซาไกหัดเดมุดอร์รัชลันจีเลยอัลโมนิมกันนี่เพื่อโลเดสุดเดตามอย่างหัดเดมุดอร์รัชหัดเดเบอร์วะนั้นนะมุดอร์รัชหัดเดเบอร์วะหัวยูนั้นมาเกะเกะกงอุติคีละกังปัตมือ
รังปัตมือตมือเกปัตมือปีไลฟีสนาติฮีติตลำสนาติมโยเอาอัตาวมัตนิฮีตลำมัตันโยมาฮะเกเกกงไลสัติมตาโอมินฮูมังโยมันนั่นแหละกงการหลัวปัตมือนำกันในน้องกันปอบหน่วยโยบิลาฟอสเลนห้องติมตาอันหนึ่งนะห้องติมตาอันหนึ่งมาสั่นอยู่แหละดาซาตินบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมบรรสับดาไลงาลายะตะคุลุลจันนะตะกอติอุนกอติอุนปลนบีมยะตะทุมละลายะตะคุลุลจันนะกอติอุนฮอตมะสุรกาโอกางกุมปะกลาปะปนวยละกอติอุนนะกางกุมปะกลายะนันอุลามะกุงอริวะยะฮะตินะนันกัดปะตมะปะปนวยละกอติอุรเราะฮิมปะกลาตะไลเราะฮิมกอติอุรเราะฮิมกัดตมะปะปนวยละอัรเราะฮิมตมือบกหน่วยนั่นใหม่แต่ปีกัดโอคานอกัดหุ่นหรืออกัดปัตมือและนปีมใหญ่ในกลุ่มนี้มันลายยันตะคุลุลจันนาตะกอติอุนปลดงานกงรีวยันนัดแทมปกหน่วยอันเต่าเป็นเสนาพัมและกอติอุนกองปะกลาห์เป็นนี้มันนะกอติอุรรหิมกอติอุรรหิมกัดแทมปกหน่วยรหิมดมปีนั้นนะปลดกัดแทมนั่นก็นี่กัดหุ่นหรืออกัดกะกัมเก่าเต่าลังกิตามปลอนเซนุเทาอ๋อเทาเทาอ๋อเนื้อเซนั้นปะหำและหัดติกปอบนุ่ยและรหิมรหิมนั้นปกก็ปอบนุ่ยนับปีไงแต่ตะเปี๊ยเปียนั้นปอบนุ่ยรหิมนั้นกันปอบนุ่ยนับปีอ๋อกางปัตมือมันปอบนุ่ยนั้นตับเสียดมึงกางกองราวีมันหัดติไล่กองปัตมืออย่างนั้นนั้นหัดตินั่งเอี่ยวและหัดติสมุดดรจหัดติสมุดดรจุนหัดติสมุดดรจุนมันหัดติสกองกางปัตมือปอบนุ่ยนาทีตะลำโยห้องเต็มตาอ่อนเนื้อนะอันนั้นจะงาเตียงกันในนั้นน่ะเปลี่ยนไล่กันเรียกว่ายัดไม้กันแหละกอติอ้นปลอกได้บอกนุ่ยไอ้ยันมานั่นอยู่เลยยันนี้กอติอุรรหิมปักลาตไลรหิมเบลเขาบอกนุ่ยเลยไอ้นั่นบอกนุ่ยนั่นปนังอีเลยฟอสลุนเนื้อเฮียกองบอกนุ่ยกับน่ะเปลี่ยนเลยไอ้มานั่นอยู่กับหลังมานั่นกองกอติอ้นนั่นมานั่นอยู่ไล่กอติอุรรหิมนะปะฮะเป็นไรห้องแต่ไอนั้นเอานั้นนะฮะตีนั้นก็อยู่อยู่แล้วมุดดรจปะฮะเป็นไรหูไอนั้นเยอะฮะตีนั้นก็หูอยู่มุดดรจโอ้ก็ย้อนถิ่นนึกปัจจุบันเฮียงอย่างนั้นเป็นไรก็ส่วนเตะแล้วตีไรตีมุดดรจฮะตีมุดดรจนั้นกางอัตตาองตัวนั้นกัดปลายฮะตีปลอกกัดปัตมือบกนวยกันอัตตากัดทับซีฮะตีนั้นปลอกเนื้อแซนั้นหูเท้าโอ้ก็ย้อนตัวหูเนื้อโอ้กำขาวนำกระไรปนเนื้อแซนั้นเท้าเลยปกนวยนั้นปกนวยนับปีไงอย่างนั้นปอบนุ่ยก็องตัวนั้นปัตมือนั้นปนนั้นเอี่ยวเลยมุดดรอยฮัตีนั้นเอี่ยวเลยฮัตีมุดดรอยฮัตีมุดดรอยอย่างนั้นพระคำยาอินชาอัลลอฮ์ Sharif when somebody asks you what is hadith mudarraj I said the hadith that maybe teacher when he teach the hadith to his studentHe read the hadith and he tried to translate the hadith, but he don't use the word that make people or make his student understand that the word that he translate the hadith or the word that he add from the hadith, he not really mention clearly that this word is from me, not from the Prophet sallallahu alaihi wasallam. But he did not mention that. So other student they thought that hadith, the word that his teacher said also the word of our Prophet sallallahu alaihi wasallam.At that time, the hadith called Mudarraj, inshallah. I hope you understand me, inshallah. Ma huwa musahhaf? Ma huwa musahhaf? Hakinan hakik nyo iyo le hadith musahhaf. Nen ka hadith musahhaf na ibuwa nan? Na hadith musahhaf na ibuwa? Huwa ma kanatil mukhalafa. Huwa nyunan ma kanam tayo al mukhalafatu kung kilah nam kanay nan.ปีเตอร์ยีรีบีฮังเตอร์ยีรีสไลเชงฮาร์ฟินฮัสซาฮูรูฟฟาอักซารูมาการโลจึงนันกายฮัสซาฮูรูฟเต่าโลจึงนันกายเป็นนิสบะฮังนิสบะตมโยอิลันนุกัดปะนุกัดตมโยนุกัดนัตนัดนะตนัดนะที่เต่าหนึ่งน้ำกันในอิมสเลกเที่ยวตนัดแต่ตะปีเตปายตนัดน้ำลูกนะมันสลายฮะติดตัวมันนึงไงมันสลายฮะซามสลกงเล่นตัวมันสลตัวบอมสลายติดตัวมันนึงนั่นในนั้นอ่า
สนบอที่ต้มดึงน้ำเสลงันไกรนั้นยหุตนับยุกไกเก่าเสลปอบด้วยกับน้ำกันไอกอตาละยหุกอห้องตาห้องลำปลดตนับปีนั้นนั้นจะสร้างกอนั้นนั้นสร้างตาน้ำกันไอขันเจยสร้างตาห้องสร้างยางสร้างป่านี่ยกเก่านะยหุกอน้ำกันไอจะสร้างกอน้ำกันไอห้องสร้างฟ้ายกเก่าติดตู้เนื้อเต็มลุจะปะกอตะลานำกันนี้นักฮาซาตนัดจังไฟอ่ะปล่อยจะสร้างตานำกันนี้ห้องสร้างยาห้องสร้างหนูห้องสร้างป่านี่ยกอดติดตู้เนื้อเต็มลุได้เจนหนูติดตู้เนื้อเต็มลุได้เจป่าติดตู้เนื้อเต็มลุได้เจมันลุอีนั่นนั่นกังอิวเลมุซฮัฟมุซฮัฟฟินนุกัดตนัดตบโยกะตนัดลุมาอาสปิห้องบะกออีตมตาตกดังสุรากูบสุรัสุรติกูบอัลคัตติกูบยังจะปะคัตคัตนะบะนะกะนะยังจะปะกะสวาอุนสมุมตะกานัมตายะฟีซานัตตะตะลัมซานันเอาอะตาวฟีอัลมัตันตะตะลัมมัตันนะ so this one inshallah shari when they ask you what is mushaf they say the hadith sometime you wrote something in Arabic but you miss put like sometimes you have ya but you not write ya you only have one dot to become noon sometimes you have ta but some people they misunderstand or they miss a dot they make ya so when change like that different like that change like that they call mushaf ตันมุสฮาฟนี่ตัวหนึ่งยุสไลต่อตะลัมมาตันตัวหนึ่งยุสไลต่อที่ตะลัมสนัดต่อตะลัมสนัดยาวปังฮาวมินอินชาอัลลอฮ์เทวะตัวมัสอัลลาห์ตันตุนันกันเอาลำพับไปตัวเน็ตอัตฮัมเน็ตอินชาอัลลอฮ์ยาเลยให้ฮาวเกะขันซัวมเซซัวฮาวลันจิตัลมองนัสเมียงยะให้ฮาวตาฮาวเกะซัวอัลฮัมดุลิลลาฮ์ยาฮูซูอ์นะปังฮูยะนะยาละซูนะกะไหนปังกาฮูชบายอติตอมเนืองอะปิละซูอ์นะมะนะทาวอ์นึงให้กะยอแปะไปจนตะมืออซอนะฮูทัตซูคิกึงคิโอกานนะปอยาตูนนึงกะตะคานแลเปลี่ยนไลยะปายปอบอนิเซบอซูอ์นะตะยอไผนะกะยอทัตนิเซนะปะมาตาวปะมอมเสละตูนนั้นตูนตอนํากะไหนนะนะตูนกันไหนตอนมันกันไหนปตออาเคียนอยู่อันลำตูนซะปนิเซตตะยกงยมตาบันนไงในนั้นซัวอนั้นตาตัวชนี้อย่างกะซาญอัลฮัมดุลิลละห์กะทาวยะกะปังฮอยะแต่อย่างกะตัวญะฮออัลฮัมดุลิลละห์อกะปังจังอทอรซูลปีไลออย่างนั้นจังตัวนี้กงซัวนํากันไหนมาดํานี้กงสลงะกะอิลงะรีพอร์เตอร์อะตองะกะอิลนี้แองเกิลตองะทีวีนั้นก็ตัวมันนี่นายซัวอาปีเล่มนี่นายซัวนำกระไรบันกางปังนำกระไรปังเชิงพออาปีเล่มนี่ท้าวซัวนำกระไรนั้นฉันเลยโตอย่าพบหน่วยจำแต่เลยโตป่ากุยซะกุยอยู่ตอมจะป่ากุยถ้าตาซัวนักไล่อย่าเลยขมย้ายถ้าทำใหญ่เกินเกี่ยวแต่นั้นนี่เองก็อัตริพอเธอนั้นตัวมันนี่นายซัวนั่นตึงกางไกลนั้นเขาฝ่ายตาไกลพออาปีแล้วนายซัวกางไกลนั้นเท้าตำเกินเกี่ยวไกลมันนะพออาปีไล่องตัวซัวเวแต่จุบพุทโธแต่จุบพุทโธแต่นั้นสุดละต้นยาฮัมดุลละฉันเล่นว่าว่าติดตัวเลขมุสตาริฟมุตตาริฟโอเคมุตตาริฟยาเราเล่นเท่าอยู่กว่าติดตัวเลขโซเฮปิดเท่าอย่างไรโซเฮเอานำตัวเลขมาเนียวกลีนะฮัมดุลละโอเคเป็นเท่านั้นอยู่เนียวกลีอะเท่าเขาเลยนะเท่าไรแล้วพวกอะไรเนียวกูโคเรียมุสลิมอยู่โยโย่ถูกหลายกว่าเป็นหลานใหญ่ก็นะเนี่ยตอนนี้ท่านอัลฮัมดุลิลละห์โอเคอัลฮัมดุลิลละห์อ๋ออย่าเลยแต่ชะรีฟฟังเขาอัลฮัมดุลิลละห์จังเนี่ยนั่นนะอัลฮัมดุลิลละห์อัลฮัมดุลิลละห์นั่นเนี่ยอัลฮัมดุลิลละห์อย่างนั้นตัวนั้นก็น่าอินชาอัลลอฮ์เกติตามกับมุจูหลังจากตัลมุสเมียงหลังจากดูยันแต่นั้นเกติตามกับมุจูตอนที่สี่อัตโนนี้คนนี้นั่นจะมุจูปาบล้มฮันนิสเมียงอิชาเนี่ยเตะยาวถกหาเซ็ตเนี่ยนะจึงเตะไปมุกจูนั่นสอลลอยไปป่าหุบป่าลุ่มนิดไงหุบป่าลุ่มนิดกินเบอร์ไงนะอินสอลลอยยันนั้นตามกับเกมุกจูอินสอลลอยวะบิลลาฮิตเตาฟิกวะลิฮิดายะฮ์วะสสลามุอะลัยกุมวะเราะห์มะตุลลอฮิวะบะเราะกาตุฮ์